আসসালামু আলাইকুম। সম্মানিত দর্শক, কিতা কররা, আছইন নি বালা? আলহামদুলিল্লাহ, আমিও আছি বালা। আবারও আপনারারে আপডেট দেওয়ার লাগি আইলাম। সকাল থাকি মেঘ দের, প্রচুর পরিমাণর মেঘ দের। তো ভাবলাম প্রথম একটা লাইভর মাঝে আপনারারে দেখাইছলাম যে মেঘর পানিতে অনেক পানি বাড়ছে, বাড়ি অনেকর বাড়ির সাইডে পানি, ঘরর গালাত পানি, অনেকর উঠানো পানি। তো আবার আপডেট লই আইলাম আপনারার সামনে। আমি অন্য একটা সাইডে আইছি, আইয়া দেখি ই রাস্তা ডুবাইলিছে আটু পানি। তো আমি এখন দেখাইমু আপনারারে, রাস্তার মাঝে আটু পানি অইছে, আমি আটি আটি দেখাইমু, আপনারা সাথে থাকবা। তারপরে রাস্তার সাইডে একটা বিল আছে, এটারে কয় দোয়াই বিল কয় আমরার মৌলভীবাজার। বর্তমানে আমি যুক্ত অইছি আপনারার লগে। তো আমি অউ রাস্তা বায় আটি আটি যাইমু আর দেখাইমু আপনারারে যে কতটুকু পানি অইছে। আল্লায় আমরারে হেফাজতে রাখতা। আর কে কই থাকি আমার এই লাইভটা দেখরা, প্লিজ একটু কমেন্টস করি জানাইবা। আর আপনারার এলাকা কিংবা শহর কিংবা গ্রামর অবস্থা কেমন, তাও জানাইবা। অউ দেখো, আমরার একজন চাচা যাইরা পানি বায় আটি আটি, ধরিলাও আটুর পানি। আমি সামনে আরো পানি আছে, আমি এখন দেখাইমু আপনারারে কতটুকু পানি বাড়ছে। মেঘে, সকাল থাকি যে মেঘ দের, এই মেঘে কতটুকু পানি বাড়ছে আমি দেখাইমু। আমিন ফ্রম ইন্ডিয়া। ইমাদুদ্দিন ভাই ইন্ডিয়া থাকি দেখরা, আমরার লগে যুক্ত অইছইন, অনেক ভাইয়াইন যুক্ত অইছইন, বইনাইন যুক্ত অইছইন। এখন কমেন্টস করছইন পাবেল ভাই, ধন্যবাদ ভাইরে। আরো কে কই থাকি দেখরা, প্লিজ কমেন্ট করি জানাইবা। আর আপনারার এলাকা কিংবা শহর কিংবা গ্রামর কিতা অবস্থা, তাও জানাইবা। অউ দেখরা আমি আটি আটি যারাম পানি বায়, সামনে আরো প্রচুর পানি। তারেক, আইও ভাই। তো অউ দেখরানি পানি যে অইছে, মেঘর পানি জমিয়া এখন পুরা রাস্তাত আটু পানি বর্তমানে আছে। তো আপনারা কিতা অবস্থা জানাইবা। আসলে ডর লাগের, বন্যা অওয়ার আশঙ্কা, বুঝছো নি? অনেকর বাড়ির সাইডে পানি আইছে, আমরার ই সাইডে অনেকর উঠানো পানি আছে, অনেকর ঘরর গালাত পানি উঠি গেছে। অখন আল্লায় আমরারে হেফাজতে রাখবা, দোয়া করবা। আর কে কই থাকি যুক্ত অইছইন বা কে কই থাকি দেখরা আমার এই লাইভটা, প্লিজ জানাইবা। আর ঈদর আজকে 2 নম্বর দিন, বড় আশা আকাঙ্ক্ষা করি আইছলাম, ঈদ করমু, ঈদ সুন্দরভাবে উপভোগ করমু। আল্লাহর দয়ার, আল্লাহর রহমতর বৃষ্টিত আমরা এখন বর্তমানে খুব একটা কষ্টর মাঝে আছি। দুবাই থাকি দেখরা আব্বাস আলী, দুবাই থাকি দেখরা, ধন্যবাদ আব্বাস আলী ভাইরে, তাইন দুবাই থাকি আমরার লগে যুক্ত অইছইন। আরো কে কই থাকি যুক্ত অইছইন জানাইবা, আর আপনারার অবস্থা জানাইবা। অউ দেখরানি রাস্তার, বিলর পানি, রাস্তাত আটু পানি অইয়া এখন অউ দেখরানি বাড়িঘরও লইরো। ই সাইড কিন্তু বাড়িঘরও, বাড়ির সাইডে যে খাল, খালগুলাত পানি, প্রচুর পরিমাণর পানি অইছে। আহমেদ শুভ, অয় ভাই, যে পানি অইছে, জি অয় আহমেদ শুভ, অনেক পানি অইছে ভাই। তো আরো যারা আমরার লগে যুক্ত অইছইন, বিভিন্ন জেলা থাকি, বিভিন্ন এলাকা থাকিয়া, ডিস্ট্রিক্ট থাকি, আপনারা কমেন্টস করি জানাইবা আপনারার এলাকা কিংবা শহরর কিতা অবস্থা। তো আমরা জানতে পারমু যে কুন কুন এলাকাত পানি অরো। আর দুবাই থাকি জয়নাল আবেদিন, জয়নাল উদ্দিন যুক্ত অইছইন দুবাই থাকি। তারপরে আব্দুল মজিদ কুশিঘাট থাকি যুক্ত অইছইন। পানি কিতা আরো বাড়ের নি? জি অয় ভাই, প্রচুর পরিমাণর পানি বাড়ের। অউ দেখরানি, পানি বাইরে এখন পানি যারো। অনেকর বাড়ির সাইডে যে খাল আছে, খালগুলাত পানি গিয়া ঢুকের। এগুলা যখন খাল যখন ভরি যাইবো, তখন অনেকর বাড়িত উঠানো ঢুকি যাইবো। পানি যাওয়ার পথ যদি থাকে না, তাইলে কিন্তু অনেকর উঠানো বাড়িঘরো পানি উঠবো, উঠার আশঙ্কা আছে, বুঝছইন? অউ দেখরা পানি লামের কিন্তু বিলর পানি এখন, বিল ভরিয়া, ইটা আমি একটা বিলর সাইডে আইছি, বিল ভরিয়া পানি কিন্তু এখন রাস্তা বায় ছুটছে। অউ দেখেন রাস্তা বায় কিন্তু পানি যারো। আলমাস হুসাইন, কেমন আছেন ভাই? আলহামদুলিল্লাহ ভাই, ভালা আছি। আব্বাস আলী ভাই, ইটা কুন জাগা? ইটা অইছে মৌলভীবাজার। আলমাস হুসাইন, পাবনা পানি নাই, পাবনা থাকি দেখরা ভাই, শ্রীমঙ্গল থাকি দেখরাম। আহমেদ শুভ, ধন্যবাদ ভাই, শ্রীমঙ্গল থাকি দেখরা। আর আমি যুক্ত অইছি মৌলভীবাজার থাকি, আর মিনহাজ আমার নাম, আমি আপনারার লগে মিনহাজ যুক্ত অইছি মৌলভীবাজার থাকিয়া। তো আপনারারে আমি দেখাইমু সামনে কতটুকু পানি অইছে। তো সকাল থাকি মেঘ দের, তো রাস্তাত পানি আছিল না, তো এখন প্রচুর পরিমাণর পানি বাড়ি গেছে। আর দোয়া করবা আল্লায় আমরারে হেফাজতে রাখতা। অউ দেখরানি পানি যে, অউ দেখরানি, আমি কিন্তু পানি বায় আটি আটি যারাম, ইটা একটা রাস্তা, ইটা মাটির রাস্তা। তো অউ যে পানি অইলো, মানুষর অনেক কষ্ট অইবো চলাফেরা করতে। এ তারে, আচ্ছা, চলাফেরা অইবো। মিল্লাত, মৌলভীবাজার কিতা অবস্থা? মৌলভীবাজার তেমন একটা ভালা নায় ভাই, আমরা খুব পানি ভয়াবহ অবস্থায় আছি আর কি। সালে আহমদ ভাই, ইটা কুন জাগাত? মৌলভীবাজার। সালে আহমদ ভাই, ইটা আমার বাড়ি এলাকাত ভাই, আমার গ্রামও। অউ আমি পানি বায় আটিয়া যারাম কিন্তু। আরব আলী ইমন, ইতা বৃষ্টির পানি চলে আসছে। জি অয় ভাই, বৃষ্টির পানি বিলো খাল বিল জমাট অইয়া এখন উঠানো মানষর ঘরর গালাত পানি আইছে, বুঝছো নি? পানি যাওয়ার পথ নাই ভাই, আওর বুড়ি গেছে। এক কথায় আওরর পানি জমাট অইয়া আমরার বাড়ির কান্দা কুন্দাত পানি আইরো, মানে পানি যাওয়ার পথ নাই এখন। ইতা বৃষ্টির পানি চলে আসছে। কিতা অবস্থা বাবাই? কিতা অবস্থা তুমার? পানি বায় দিকে আটরায়, মাছ মারতায় নি? তো দেখরানি, খুব ভয়াবহ অবস্থা। পানি বায় মানুষ আটি আটি আইরা। ও দেখরানি, আমি কিন্তু পানি বায় আটি আটি যারাম। ও তো বৃষ্টির পানি কিন্তু আওর সাইড থাকিয়া, বিলর সাইড থাকি লামি লামি অখন যারো মানষর বাড়ির খাল বিলে দিয়া যারো। খালেদি যারো, অনেকর বাড়ির সাইডে যে খাল আছে, কুয়া আছে, এগুলাত গিয়া পানি ঢুকের। অখন জানি না কিতা অইবো, দেখো আমার আরকজন ভাই আইরা পানি বায় আটি আটি। তো দোয়া করবা আমরার লাগি, আল্লায় যাতে আমরারে হেফাজতে রাখইন। ও দেখো, ইটা অইলো পুকুরির পার, পুকুরির পারে পানি ঢুকছে। কিতা কররায় বা? ভালা আছো নি? কিতা অবস্থা পানির কও চাইন? এ পানি কিতা বাড়বো নি? ও আমার এক ভাইর লগে মাতরাম। বাড়িঘরও উঠি যাওয়ার সম্ভাবনা আমরা। বাড়িঘরও উঠি যাওয়ার, ও দেখছইন আমার ভাইয়ে কইরা পানি বাড়িঘরও উঠি যাওয়ার সম্ভাবনা বেশি। আরো কতটুকু মেঘ দিলে আপনার বাড়ি সাইডে যাইবো পানি? বাড়ি মনে করলো আজকে যদি মনে হলো আরো ঘন্টা খানেক দেয়, তো বাড়িতে উঠবো। দেখছইন নি দর্শক, ঘন্টা খানিক দিলে আমার ভাই অনেক মানষে তুমার মাতুনরা, ঘন্টা খানিক মেঘ যদি দেয়, তাইলে তাইনর বাড়ির সাইডে উঠি যাইবো পানি। উঠানো যাওয়ার আশঙ্কা আছে। আর এ রাস্তা তো কেউ কাম করে না। কাম করে না, এটা কাঁচা রাস্তা। হয়। আমরার লগে যুক্ত অইছে লন্ডন থাকি ফয়সাল আহমদ ভাই, ধন্যবাদ ভাইরে, আমরার লগে যুক্ত অওয়ার লাগি। আর 1 ঘন্টা খানিক মেঘ দিলে আমার ভাইয়ে কইছইন তানর উঠানো যাইবো গি পানি, তো দোয়া করবা। আইজুন গ্রামের যে মাছপাড়ার যে রাস্তা আছে, উপপাড়ার, এ রাস্তা কেউ কাম করে না। বুঝছি, বুঝছি। তখন কিতা অখন চেয়ারম্যান মেম্বারর কাছে আবেদন করউক্কা লাইভর মাধ্যমে যে ই রাস্তা আনতা কাম করিয়া দিতা, বুঝছইন নি? তো ই রাস্তা আসলে অনেক দিন ধরি আমি ছোট থাকতে থাকি দেখরাম ই রাস্তা কুনু কাম কাজ অয় না, খালি মাটি ভরাইন। কিন্তু ই রাস্তা তারা যখন মেঘ আয় বা বন্যার সময় আয় বা বাদলি দিন আয়, তাইলে ই রাস্তার মানুষ চলাফেরা করতে খুবই কষ্ট অয়। তো তারার একটা ভালা রাস্তা করিয়া দেওয়ার লাগি তারা আবেদন জানাইরা বর্তমান খাগাবালা ইউনিয়নর চেয়ারম্যান এবং মেম্বারর কাছে। ধন্যবাদ। আমরার লগে যুক্ত অইছইন আব্দুল্লাহ বিডি। এয়ারপোর্ট অবস্থা কি? জানলাম না বা এয়ারপোর্টর অবস্থা। সিলেটর কুনু ভাই তাইলে কমেন্টস করিয়া জানাইবা এয়ারপোর্টর অবস্থা কিতা। খুব বেশি পরিমাণর মেঘ দের, আর ও দেখরানি আটু জল অই গেছে। তো কে কই থাকি যুক্ত অইছইন এবং আপনারার অবস্থা কিরকম জানাইবা প্লিজ। তো আমরা জানতে পারমু আপনারার কিতা অবস্থা। আমি কিন্তু পানি বায় আটি আটি যারাম। তো সকালে একটা লাইভ দিছলাম, দেখাইছি আমার ও সাইডর অবস্থা। তো আমি আরক সাইডে আইছি এখন, আইয়া দেখি ই সাইডর অবস্থা তেমন একটা বেশি ভালা নায়। রাস্তাত খুব বেশি পানি, আর ই সাইডর মানুষ চলাফেরা করতে খুবই কষ্ট, কারণ তারা পানির সময় আইলে এরকম বাড়িঘরো পানি উঠি যায়, বুঝছইন নি? এই রাস্তা মাটির রাস্তা, আর তারা যাতায়াত করতে খুবই কষ্ট অয়। অউ যে এখন পানি বাড়ছে, এখন কিন্তু তারা চলাফেরা করতে খুবই কষ্ট অইবো। এখন যদি দীর্ঘ 1 ঘন্টা মেঘ দেয়, তাইলে হয়তো তারার উঠানো পানি যাইবো গি। অউ দেখইন, অউ দেখইন, ইটা ফুকিরর পাড় ডুবাইলিছে। অউ দেখরানি, ফুকিরর পাড়, অউ ফুকিরর পাড় ডুবাইলিছে ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরার লগে যুক্ত অইছইন লন্ডন থাকিয়া আমরার শ্রদ্ধাভাজন বড় ভাই আমিনুর চৌধুরী ভাই যুক্ত অইছইন। ধন্যবাদ ভাইরে কমেন্টস করার লাগি। কিতা অবস্থা, আপনারা আছইন নি ভালা? আর দোয়া করবা ভাই আমরার লাগি, আমরারে আল্লায় ভালা রাখতা। সজীব আহমদ ভাই আমরার লগে যুক্ত অইছইন। অনেক অনেক ভাই দেখরাম আমরার লগে যুক্ত অইছইন। ধন্যবাদ ভাই অকল, বইন অকল, আপনারারে আমরার লগে যুক্ত অওয়ার লাগি। আর দোয়া করবা আমরার লাগি, আমরারে আল্লায় হেফাজতে রাখইন। দয়াময় আল্লাহ সিলেট সহ প্রিয় মাতৃভূমিকে ভয়াবহ বন্যা থেকে হেফাজত করুন, আমিন। দোয়া করবা ভাই, আল্লায় আমরারে হেফাজতে রাখতা। আমরা খুব ভয়াবহ অবস্থা আছি। অউ দেখরানি, ইটা কিন্তু রাস্তা, আর ইটা অইলো ফুকির। ইটা অইলো গিয়া রাস্তা, আর ওটা অইলো ফুকির। রাস্তা বুড়িয়া ফুকিরর পাড় বুড়ি গেছে। রাস্তাত পানি জমাট অইয়া এখন কিন্তু ফুকিরর পাড় ডুবি গেছে, দেখরানি। আরো যদি 1 ঘন্টা পানি দেয়, তাইলে হয়তো অনেকর ঘরর দাইরর সাইডে পানি যাইবো গিয়া। তো দোয়া করবা আমরার লাগি, আল্লায় হেফাজতে রাখতা আমরারে। অউ দেখরানি, আমি কিন্তু পানি বায় আটিয়া যারাম, পুরা আটু জল। তো ভাবলাম আপনারারে দেখাইমু, আর ওটা অইলো গিয়া বিল, বিলর পানি কুনুবায় যাওয়ার পথ নাই, কুনুবায় যাওয়ার পথ নাই। এখন রাস্তাত উঠিয়া মানষর ফুকির ফুকির বুড়াইলিছে, ফুকির পাড় বুড়াইলিছে, বিলর পানি কিতা অইয়া। এখন আল্লায় জানইন, যদি দীর্ঘ 1 ঘন্টা যদি এরকম বৃষ্টি দিতে থাকে, দিতেই থাকে, তাইলে হয়তো অনেকর রাস্তাঘাট, বাড়ির রাস্তাঘাট, ঘরর সাইডেও পানি যাইতো পারে। শফির কোন জায়গায়? শফির ভাই, ইটা অইলো মৌলভীবাজার, মৌলভীবাজার 4 নং কাকাবালা ইউনিয়ন থাকি আমি আপনারার লগে যুক্ত অইছি, মিনহাজ। আল্লায় আমরারে হেফাজতে রাখতা, দোয়া করবা। অউ দেখরানি, অউ দেখরানি, ইটা অইলো ফুকরির পাড়, আর সামনে অইলো বাড়ি। অউ দেখরানি, ফুকরির পাড় বুড়াইলিছে। এখন আল্লায় আমরারে হেফাজতে রাখতা, দোয়া করবা। আর আপনারার কিতা অবস্থা জানাইবা। সিলেটর অবস্থা কিতা, সুনামগঞ্জর অবস্থা কিতা, কানাইঘাটর অবস্থা কিতা জানাইবা। বিভিন্ন জায়গাত আমরা জানি পানি অইছে সিলেট, দক্ষিণ সুরমা। তো সিলেটর বিভিন্ন জায়গাত যে পানি অইছে, আপনারা প্লিজ যদি কুনু ভাই অথবা বইনাইন যুক্ত অইয়া থাকইন তাইলে জানাইবা আমরারে সিলেটর অবস্থা কিতা। আমি বাক্কা জায়গা আইছি আপনারারে আটি আটি দেখাইয়া। তো অউ দেখরানি, এরকম অনেক জায়গা আছে পানি অইগেছে। অউ দেখা, ইটা রাস্তা কিন্তু ইটা বাড়ির রাস্তা। অউ দেখইন, ইটাও বাড়ির রাস্তা, ইটা বাড়ির রাস্তা। যদি 1 ঘন্টা পানি দেয়, পানি আইছে, আমি খুশি। অউ দেখা, ইটা বাড়ির রাস্তা, যদি 1 ঘন্টা মেঘ দেয় তাইলে হয়তো পানি আরেকটু আগুয়াইবো, একবারে উঠানোর কাছাকাছি যাইবো। অউ দেখইন, ইটাও বাড়ির রাস্তা। আল্লায় আমরারে হেফাজতে রাখতা। পান্না দাস আনিব ভাই, সবাই সজাগ থাকবা। থেকে জি ভাই, ইনশাআল্লাহ দোয়া করবা, ইনশাআল্লাহ আমরার লাগি দোয়া করবা, আল্লায় আমরারে হেফাজতে রাখতা। অউ দেখইন, ইটা অইলো বিল, ইটার নাম অইলো গিয়া দোয়াই বিল। আমরার বাড়ির সাইডে ইটা কয়েকটা বিলর মাঝে একটা বিল, দোয়াই বিল। ইটার পানি কুনুবায় যাওয়ার কিতা নাই, সুযোগ নাই। ইটার পানি দিয়া খেতর সময় আইলে গিরস্তি করইন মানষে, খেত গিরস্তি করইন, কৃষি কাজ করইন, অউ বিলর পানি দিয়া। এই বিলর পানি এখন বাড়ি গেছে, বাড়ি এখন রাস্তাত উঠি গেছে। এই বিলর পানি যাওয়ার পথ নাই। আর ই বিলর পানি যখন বাড়ে, তখন কিন্তু মানষর বাড়ি ঘরো উঠি যায় পানি, বুঝছইন নি? তো আল্লায় সবরে হেফাজতে রাখতা। আমি কিন্তু প্রথম এক সাইড দেখাইছলাম আমরার ওদিকে, তো আমি এখন আরক সাইডে আইছি আপনারারে দেখাইবার লাগি। ভাবলাম যে দেখাই আপনারারে আমরার গ্রামর যে অবস্থা। ঈদ করার লাগি আইছলাম শহর থাকিয়া গ্রামো, যে দুই একদিন থাকমু বাড়িত, কিন্তু এই বৃষ্টি, আল্লাহর রহমতর বৃষ্টি ধারাবাহিকভাবে পড়তেই আছে, পড়তেই আছে। এখন দেখা যায় বৃষ্টির পানি জমাট অইয়া আশেপাশের যে খাল বিল এগুলা সব ভরি গেছে, ভরি এখন মানষর বাড়ি বায় পানি আইচ্ছে, বুঝছইন নি? দীর্ঘ সময় ধরি তো মেঘ দের, সকাল থাকি মেঘ দের। আর যেগুলা বিলো পানি আছে, বিলর পানি লেভেল অই গেছে, লেভেল অইয়া এখন গ্রামেদি আইচ্ছে আর কি। হাওরর পানি লেভেল অইয়া গ্রামেদি আইচ্ছে। মৌলভীবাজার টাউনো পানি আছে নি? জি না ভাই, মৌলভীবাজারো পানি টাউনো নাই অবশ্য, তবে গাঙ্গর পানি হয়তো, মনু গাঙ্গর পানি হয়তো লেভেল অই গেছে মনে হয়। জানতাম না, আমি তো টাউনো নাই 2 দিন ধরি। তো যদি আমরার কুনু একজন ভাই থাকইন মনু গাঙ্গর সাইডে, আমরার লগে যুক্ত অইয়া থাকইন, তাইলে জানাইবা মনু গাঙ্গর কিতা অবস্থা। তো দেখরানি, আল্লায় আমরারে হেফাজতে রাখতা আর দোয়া করবা। খুব বেশি পানি বাড়ের এখন আস্তে আস্তে, দীর্ঘ সকাল থাকি মেঘ দের, একবারও থামছে না। ঘরে সাপ ঢুকতে পারে, সতর্ক। জি অয় ভাই, ঘরো সাপ ঢুকতে পারে, ইখান ঠিক আছে, পানি অইলে সাপ অকল ঘর দুয়ার লইলায়। ইনশাআল্লাহ, ইনশাআল্লাহ, হেফাজতে থাকমু ভাই, দোয়া করবা, আল্লায় আমরারে হেফাজতে রাখতা। আরো কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা। আর কিতা অবস্থা আপনারার জানাইবা, ঈদ কেমন কাটের? এই দিনো ঈদ কেমন কাটের জানাইবা। মেঘলা দিন, গতকাইল থাকি মেঘ দের, অনেকে কিন্তু আজকের আশা করিয়া, আজকের দিনর আশা করিয়া কুরবানি দিছইন না, ভাবছইন যে আজকে দিন বালা করবো, কুরবানি আজকে দিবা, বুঝছইন নি? কিন্তু আজকেও সকাল থাকি মেঘ। অনেকে গতকাল বিকালে কুরবানি দিছইন, সকালকু ভাবছইন যে মেঘ না, মেঘ যত সময় দে দিল, এরপরে যদি দিন তুলে তাইলে হয়তো কুরবানি দিবা, কিন্তু 12টা পর্যন্ত মেঘও দিছে, এরপরে অনেকে কুরবানি দিছইন বিকাল টাইমে। আবার অনেকে আজকের আশা করি আজকে কুরবানি দেওয়া শুরু করছইন। তবে অনেকর দিন বালা দিব করি অনেকে কুরবানি দিছইন, কিন্তু অইছে না। যাই হোক, আল্লাহর দয়াময়, আল্লাহ হেফাজতকারী, আর আল্লাহর যেটা খুশি অইছে, যেটা মনে করছইন বালা আমরার লাগি, ওটাই করছইন। যাই হোক, আমরা আল্লাহর দরবারে শুকরিয়া, অসংখ্য অগণিত শুকরিয়া জানাইরাম। আর দেশ এবং প্রবাসর সবাইকে আমার পক্ষ থেকে এবং চ্যানেলর পক্ষ থেকে ঈদ মুবারক জানাইরাম। আর আপনারা সব সময় বালা কামনা কররাম। আর আপনারা আমরার লাগি দোয়া করবা, আল্লায় আমরারে হেফাজতে রাখতা। আর শহরর অবস্থা জানরাম না, ইনশাআল্লাহ দুই একর ভিতরে শহরো যাইমু, শহরর আপডেট জানাইমু। আর আমরার আছইন আরো প্রতিনিধি ভাই অকল, ইনশাআল্লাহ জানাইবা। রাসেল নামে একটা সাপ, খুব ভয়ঙ্কর। ইনশাআল্লাহ, যেবা যারা যুক্ত অইছইন আমরার লগে, সবাইরে ধন্যবাদ জানাইরাম। পরবর্তী যারা আমার এই লাইভটা দেখবা, তাদেরকেও ধন্যবাদ জানাইরাম। আর আপনারা প্লিজ কমেন্টস করবা আর শেয়ার করবা, আমার লাইভটা বেশি করি শেয়ার করইন, শেয়ার কইরা সবাইরে দেখার সুযোগ করি দেইন। এই যে অউ জাগাত লাইভটা অর, প্লিজ। আর ইনশাআল্লাহ আমি আপনারারে পরবর্তী আপডেটও দিমু ইনশাআল্লাহ। এখন অউ দেখরানি পানি যে যার, এখন কিন্তু পানি যার। এ তারেক, তারেক, মাছ মারতে নি মাছ? অউ দেখরানি, এটা কোন জায়গা? সাহেল মাহমুদ আমরার লগে যুক্ত অইছইন দুবাই থাকি। সাহেল মাহমুদ আমার খুব মায়ার ভাই। তো ভাই, এটা আমার এলাকা মৌলভীবাজার, আগিউন থাকি আমি যুক্ত অইছি। তো এটা আমরার এলাকা, যেখান থাকি আমি লাইভ কররাম বর্তমানে। আইছলাম ঈদ করাত টাউন থাকিয়া, 2 দিনর লাগি আইছলাম। তো কিন্তু ফাকানি অইলো না, ও মেঘে মেঘে ঘরো বুয়াত। তো ভাবলাম কই, আপনারারে দেখাইরাম আমরার কোন অবস্থায় আছইন গ্রামর মানুষ অকল, আমরার এলাকার মানুষ অকল কিতা অবস্থায় আছইন, আপনারারে দেখাইবার লাগি আমি যুক্ত অইছি এখন লাইভে। সকালে একবার ঢুকছিলাম, এখন আবার ঢুকছি। ইনশাল্লাহ পরবর্তীতে আপডেট জানাইমু। আর অউ দেখরানি খুব খারাপ অবস্থায়, তারে কিছু কওবা, তোমরা কোন অবস্থায় আছো? আর কত সময় মেঘ দিলে তোমার বাড়ি সাইডে যাইবো? আরো যদি মোটামুটি আধা ঘন্টা যদি মেঘ দিলা যদি, ইনশাল্লাহ আপনাদের বাড়িতে উঠে যাবে। আধা ঘন্টা মেঘ দিলে আমার ভাতিজার বাড়িত উঠি যাইবো পানি, বুঝছইন নি? তার রাস্তাত, তারার বাড়ি একবারে নিচা। যদি আধা ঘন্টা মেঘ দেয়, তাইলে হয়তো তার উঠানো পানি যাইবো গিয়া। তো দোয়া করবা, আল্লাহ হেফাজতে রাখতা। আর আপনারা কিতা অবস্থা জানাইবা। তোমার বাড়ি কুনানো বা? ও বাড়ি, তার বাড়ির মাঝে অবশ্য পানি আছে বা। তার বাড়ির মাঝে পানি উঠি গেছে। ও তো তার রাস্তা বুড়াইলো। তোমার রাস্তা বুড়ি গেছে না নি? ও দেখরানি, আমার ও ভাইর বাড়ি অইলো গিয়া ও টিনর ঘর। ও টিনর ঘর অইলো তার বাড়ি। ও দেখরানি, তার রাস্তাত পানি। ও দেখরানি, ও যখন রাস্তাত পানি, বিলর পানি, তার রাস্তা বায় তারও লামি লামি। আল্লাহ হেফাজতে রাখতা, দোয়া করি রে ভাই। আমরার লাগি দোয়া করবা। ও দেখইন তার বিলর পানি লামিয়া তার রাস্তা, তারপরে তার ফুকিরো। কুনু বায় পানি যাওয়ার পথ নাই, কিন্তু আমরা খুব ভয়াবহ আশঙ্কাজনক আছি আর কি। এখন আল্লায় যদি হেফাজতে রাখইন আমরারে। সকাল থাকি মেঘ দের, এখন অবধি মেঘ দের, একবারও ছাড়াইছে না। আমি ছাতা লইয়া বার অইছি, ভাবলাম আপনারারে শেয়ার করমু। আর কেউ কই থাকি যুক্ত অইছইন দেশ এবং প্রবাস থেকে, যে বা যারা যুক্ত অইছইন, সবার প্রতি শ্রদ্ধা ভালোবাসা রইলো। আর আপনারা জানাইবা, বাংলাদেশো যারা আছইন বিভিন্ন জায়গা থাকিয়া, আপনারা কইবা আপনারার এলাকা কিংবা শহরর কিতা অবস্থা জানাইবা। আল্লায় সবরে হেফাজতে রাখতা, দোয়া করবা আমরার লাগি, আল্লায় আমরারে হেফাজতে রাখতা। আর আমরার লগে তাসনিম খান, তাসনিম খান, ধন্যবাদ আপনারে কমেন্টস করার লাগি। আমরার লগে, আমরার সাথে থাকবা। আমি আবারও যদি সুযোগ পাই, তো ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করমু। ইয়া আল্লাহ, আমরা আপনার রহমতের আশা করি এবং আপনার শাস্তিকে ভয় করি। যে সুন্দর একটা কমেন্টস করছেন আমরার আমিনুর চৌধুরী ভাই লন্ডন থাকিয়া, ধন্যবাদ ভাইরে, আল্লায় আমরারে হেফাজতে রাখতা। আর আল্লাহর মায়ার বান্দা আমরা, আল্লায় অবশ্যই আমরারে হেফাজতে রাখবা ইনশাআল্লাহ। ও দেখরানি একটা কালভার্ট, কালভার্টর পানি কালভার্টদি যাওয়ার কথা, কিন্তু কালভার্টর পানি কালভার্টদি না গিয়া রাস্তা বায় দারো। দেখরানি কিতা অইবো, এমন পানি অইছে। ওই লগে আমি একটা কালভার্টর উপরে উবাত আছি, দেখাইরাম আপনারারে। ও দেখইন, রাস্তা বুড়িয়া, আল্লাহ সিলেটবাসীকে হেফাজত করুন। ধন্যবাদ, আমরার লগে যুক্ত অইছইন সিলেটি চ্যানেলর অন্যতম একজন প্রতিনিধি, আমরার বড় ভাই জুনেদ আহমদ ভাইরে ধন্যবাদ জানাইরাম কমেন্টস করার লাগি। অইলো কালভার্ট, কিন্তু কালভার্টর পানি কালভার্টর ভিতরেদি না গিয়া রাস্তা বায় দারো। এবুল এখন মনে করইন আপনারা কতটুকু পানি বাড়ছে, দেখরানি। বুশরা জাহান ভাই, ইটা কুন জাগা? বুশরা জাহান, ধন্যবাদ কমেন্টস করার লাগি এবং ইনফরমেশন জানার লাগি। আমি মৌলভীবাজার থাকি আপনারার লগে যুক্ত অইছি। শোয়েব আহমেদ, ভেরি স্যাড। ধন্যবাদ ভাইরে। মাহিন আহমেদ ভাই, এটা সিলেট কুন জাগা? মৌলভীবাজার, মৌলভীবাজার ইটা। আর ও দেখরানি কালভার্টর পানি যাইতো ভিতরেদি, কিন্তু এত পরিমাণর পানি অইছে রাস্তা বায় দারো বর্তমানে। দোয়া করবা আমরার লাগি, আল্লায় আমরারে হেফাজতে রাখতা। ও দেখরানি, এগুলা কিন্তু জমিন, এগুলা অইলো খেতর জমিন, কিন্তু ওগুলাত বিলর পানি জমাট অইয়া কুনুবা যাওয়ার পথ নাই। ও দেখরানি, মেইন রোডর গালাত আইছে পানি। আরে ব্রেক। মেইন রোডর গালাত আইছে পানি, দেখরানি। অখন আমি দেখাইমু আপনারারে কতটুকু পানি বাড়ছে। ইটা অইলো গিয়া খেতর জমিন, বুঝছইন নি? খেতর জমিন, আর বিল থাকি পানি নাই, তাত খেত করা অয়, কিন্তু অতা জমিন অকল অখন বুড়ি গেছে। এত পরিমাণর মেঘ দিছে আর কি, বুঝছইন নি? আমরার লগে যুক্ত সেদনাথ না কিতা? মাহিন আহমেদ, কুন জাগা ভাই? ইটা অইলো গিয়া মৌলভীবাজার। বুশরা আহমদ, আল্লাহ হেল্প। জি অয়, আল্লায় হেফাজত করতা আমরারে, দোয়া করবা। আর ধন্যবাদ আমরার সাথে থাকার লাগিয়া। ইনশাআল্লাহ আমি আপনারারে আমরার এলাকার প্রত্যেকটা অবস্থান তুলিয়া ধরমু ইনশাআল্লাহ। আমার লগে থাকবা। ও দেখরানি, ইটা অইলো খেতর জমিন, কিন্তু পানি বাড়ি গেছে। সকাল থাকি মেঘ দিছে, কয় ঘন্টা ধরি মেঘ দের, এর লাগি পানি খুব বেশি পরিমাণর বাড়ছে। ও দেখইন, আমার সামনে অইলো একটা বাড়ি আছে, বাড়ির কিন্তু উঠানোর সামনে পানিও। আমার সামনে উঠানোর একটা বাড়ি, ই বাড়ির উঠানোর সামনে পানি উঠি গেছে। অউ দেখরানি, অনেকর বাড়ির সামনে পানি উঠি গেছে। আল্লায় সবরে হেফাজতে রাখতা। অউ দেখরানি পানি উঠছে যে, ইটা পানি যাওয়ার পথ নাই তো, বুঝছইন নি? দোয়া করবা, আল্লায় হেফাজতে করতা। ইটা কিয়র পানি রে? হ্যাঁ, অউ দেখরানি, রাস্তার দুইও পাশেদি পানি। অউ দেখরানি, ইটা পানি যাওয়ার পথ নাই। ইটা পানি ফুকিরর ফার বুরবুরাইলিছে পানি। ভাই, নাম অইলো গিয়া মৌলভীবাজার আগিউন, বুঝছো নি? 4 নং আপার কাকাবালা ইউনিয়ন থাকি আমি যুক্ত অইছি, 6 নম্বর ওয়ার্ড থাকি, আগিউন গ্রামর নাম। অউ দেখরানি, ইটার পানি কিন্তু যাওয়ার পথ নাই। সামনে ফুকির, সামনে অইলো ফুকির, ফুকিরর ফার ভরিয়া এখন রাস্তার সাইডে পানি আইছে, বুঝছইন নি? এত পরিমাণর মেঘ দের সকাল থাকিয়া। পিজি ইকবাল, আল্লাহ তাআলা সবাইকে হেফাজত করুন। জি অয়, ইনশাআল্লাহ ভাই, আল্লায় হেফাজত করবা আমরারে। অউ দেখরানি, ইটা কিন্তু ফুকিরর পানি জমাট অইয়া সাইডেদি আইছে, ফুকিরর ফার বুরাইলিছে। ওরকম অবস্থা, সকাল থাকি মেঘ দের। অউ দেখরানি, আমি আরো দেখাইরাম, মেঘ চাইরো বায় ফাটাইয়া মেঘ দের। অউ দেখরানি, অউ অইলো খেলার মাঠ, বুঝছো নি? ইনো বাচ্চাইন্তে বলতে খেলতা, ফুটবল খেলতা। অউ দেখরানি, খেলার মাঠ পর্যন্ত বুড়ি গেছে, ইখানো মনে হয় কোমর পানি অইবো না নি? কোমর পানি অইবো। অউ দেখইন সামনে বাড়ি আছে, কিন্তু বাড়ির উঠানোর সামনে মেঘর পানি বাড়তে বাড়তে উঠানোর সামনে আইছে তারার। আল্লায় সবরে হেফাজতে রাখতা। অউ দেখইন, ইটা পানি যাওয়ার পথ নাই, ইটা পানি যাওয়ার অইলো আওরেদি লামের। অউ যে একটা পুল আছে, কালভার্ট, ই পানি বায় যাওয়ার পথ আছে নি রে? অউ দেখরানি, বিলো লামের, বিলো লামের পানি। অউ যে ইটা পানি যাওয়ার তেমন একটা পথ নাই, তবুও সইয়া সইয়া যারো বিলে দিয়া। অউ দেখইন, আমরার কিতা ভাই হিসাবে মনে হয় কিতা হাকম দিলাইরা, না নি? হ্যাঁ? হ্যাঁ? অউ দেখছইন, আমার আর একজন ভাইয়ে হাকম দিলাইরা, তানার বাড়িত উঠানো, কত পানি আইছে, অউ দেখরানি, আমি দেখাইরাম, তারা হাকম বান্ধের। আমার একজন ভাই, বড় ভাই, তাইন হাকম বান্ধা, তানোর রাস্তাত পানি। আসসালামু আলাইকুম। ফজলু ভাই, কিতা কররায়? অউ দেখরানি, আমার ভাইয়ে হাকম দিলাইরা, তানোর বাড়িত পানি উঠি গেছে, রাস্তাত। মেইন রোড থাকি রাস্তাত পানি, তাইন হাকম বান্ধা তানোর বাড়ির পথ যাওয়ার লাগি, অউ দেখরানি, ইনো পানি অই গেছে। দেখরানি। দর্শক, আপনারা দেখরা তো অবস্থা, আল্লায় হেফাজতে রাখতা। অউ দেখরানি, তানোর ই রোড কিন্তু শুকনা আছিল, এখন পানি অই গেছে, খুব বেশি পরিমাণর পানি অইছে। এখন তাইন হাকম বান্ধিলারা তানোর বাড়িত, বুঝছইন নি? যাই হোক, আল্লায় হেফাজতে রাখতা। আরো সামনের দিকে একটু দেখাইমু আপনারারে, আওরদি পানি অইছে যে। আপনারা থাকইন লাইভো, আমার লগে যুক্ত থাকইন, ইনশাআল্লাহ আমি আপনারারে দেখাইমু আমরা কোন পরিস্থিতি বর্তমানে অবস্থান আছি, কোন পরিস্থিতির মাঝে। অউ দেখরানি, বিলর হাওরর পানি জমাট অইতে অইতে এখন যে খেতর পানি যেগুলাত পানি আইছে, মানে দল অই গেছে সারা হাওর পানিয়ে। এখন আল্লায় জানি না কিতা করবা, সারা রাইত যদি মেঘ দেইন, সকালে উঠিয়া পুরাউ আমার উঠানো মনে পানি আইবো। আয় তারিক সামনে আয়। ও নয়, সামনে আয়, সামনে গিয়া শেষ করি। আস না। ও নাই বেটা। অউ দেখরানি, আমি আপনারারে আওর দেখাইরাম। চতুর্দিকে পানি আর পানি, শুধু পানি, আর কিচ্ছু নাই। প্লিজ আমার ভাইয়াইন কই থাকি যুক্ত অইছইন বইনাইন, কমেন্টস করি জানাইবা। আর ইনশাআল্লাহ আমি আপনারারে দেখাইমু কোন অবস্থায় আছি আমরা, বুঝছো নি? ঈদ করার লাগি আইছলাম 2 দিনর লাগি, এখন মেঘও ছাড়ের না। এখন ছাতা লইয়া বারইলাম, কই আপনারারে দেখাইমু আমরার এলাকার অবস্থা। অউ দেখরানি, ইতাত কিন্তু ইতা খেতর জমিনও, পানি বারইবার পথ নাই। এরকম একটা অবস্থাত আছি আমরা। এখন ইতা পানি জমি জমি আমরার বাড়িঘরর কান্দাত আইছে, অউ দেখরানি, আওর সাদা অই গেছে। আমি দেখাইরাম, জুম করিয়া দেখাইরাম আপনারারে। মেঘও দের প্রচুর পরিমাণর, অউ দেখরানি, ইতা সাদা যে, ইতা পানিও, এগুলা পানি, খুব বেশি পরিমাণর পানি অইছে। অউ দেখরানি, কিতা তো অবস্থা। আমি খেরালো মালাই। ইশাদুর রহমান আমরার লগে যুক্ত অইছইন, ধন্যবাদ ভাইরে কমেন্টস করার লাগি। অউ দেখরানি, দল অই গেছে একবারে। অউ ইটা কিন্তু বাড়িও, বাড়ির কান্দাত পানি আইছে। এখন আল্লায় আমরারে হেফাজতে রাখতা, দোয়া করবা আমরার লাগি। আর ইনশাআল্লাহ পরবর্তীতে আপনারার লগে যুক্ত অইমু, আবারও কুনু একটা জায়গা তুলিয়া ধরমু ইনশাআল্লাহ। আপনারা সাথে থাকবা এবং সিলেটি চ্যানেলর সাথে চোখ রাখবা ইনশাআল্লাহ। আমি পরবর্তীতে আবার আপনারারে দেখাইমু কুন কুন জায়গাত পানি অইছে আমরার ই সাইডে, আমি ইনশাআল্লাহ দেখাইমু। তো ভালা থাকবা, এর আগ অবধি ভালা থাকবা, সুস্থ থাকবা। বিদায় নিচ্ছি, আসসালামু আলাইকুম।